రైపేట గ్రామం అండి, నల్లగల్ల మండలం అండి. గుళ్ళు గడ్డి బేలతో తీసుకున్నానండి, దోపచర్లో తీసుకున్నాండి. వెంకటేశ్వర ఏజెన్సీ అండి. పోయిన సీజన్ తీసుకున్నానండి. సార్ ఒకటే 10,000 కట్టలు కట్టానండి. మంచి బాగుందండి. రెడ్లైన్ మీద కూడా చాలా బాగుందండి. పొద్దున్న సాయంకాలానికి మనకి 70 కట్టలు తేడా వస్తుందండి. దానికి దీనికి మేము ఇద్దరం కలిపి ఒకసారి కట్టామండి ఒక రోజున. దానికి దీనికి ఒక రోజు 70 కట్టలు తేడా వస్తుందండి. బాగుందండి. ఏర్పాట్లు కూడా బాగా అందుబాటులో ఉన్నాయండి. మన దోపచర్లు అయినా మనకి సామాన్ కావాలని టెక్నీషియన్ గట్రా పంపుతుందండి. మనకి ఇబ్బంది ఏమీ లేదండి. చాలా బాగుందండి. ఇది మీరు కట్టలు బాగా కట్టామండి. మాకు బాగా దిగుబడి ఇస్తుందండి. కట్టలు ఇబ్బంది ఏమీ లేదండి. స్టెయిన్లెస్ స్టీల్ మీద చాలా బాగుంది. స్టీల్ మీద బాగుందండి. మాకు చాలా బాగుంది.